คนละตัว อยู่คนละตัว ถือเลย ยกทั้งหินเลย เออ เบิ่งแหน่ เห็นว่าก็ได้ เซลฟี่ ได้ช็อตสมัยสาม น้ำตาไหล ห่านทะเล นี่ก็ห่านทะเล ห่านทะเล นี่เนาะ อย่างนอกแผนกทางนั้นหาหอย เปลือกหอย แล้วสิ เออ เขาเป็นดีๆ แล้วเอาหรอ นั่นไง นี่ครับ อันนั้นเขาไปขายมันขาวเหรอ คือมันบ่สดเลยปะ นี่เขาล้าง แม่น เอาไปใส่น้ำจืดบัดนี้ เอาไปแคะใส่น้ำจืด นี่แซ่บสิ เขามาหาเองสิมันสด หอยครับ หอยสดๆ จากทะเล อ้วนๆ เอาไอ้ไปใส่นั่นไหม อ๋อ มาเอาไปใส่ไปต่อ เอาไปแคะเนื้อใส่ไอ้นี่ไหม เอาเงินมาถือเอา ถือเอาหอยไปบัดนี้ ปลาคาร์ฟห่านอยู่นี่ดิ ห่านทะเล เอาหอยกันครับ เอาตัวใหญ่ๆ ดิ ตัวหน่อย เอาแคะ นี่ก็ต้องแม่นมาตัวนี้ เอาตัวใหญ่ไหม เอานี่ นี่ เอานี่ เขาจะเอาต่อไป เนี่ย ก็ต้องหาตัวใหญ่ เขาหาตัวใหญ่ เลือกตัวใหญ่ๆ นี่ นาย นี่ นี่อ้วน ลองมึงดู นี่เอาแต่ตัวหอยนี่ไหมครับ ปลายจิก แม่นปะเนี่ยฮะ แคะหอยบ่เป็นกะเลี้ยงห่านเด้อ เออ เอาไป เอาทางนี้แซะ เอาเนื้อนี่ แม่น มีเนื้อมีเอ็นคือกันนั่นแหละครับ หอยจอบ ระวังเอ็นมันขาด หมุนเด้ แม่น นั่นได้แล้ว เอ้ย ดู ทำท่าดู ใส่ปากดู หอยสดๆ เลียไหม เลียทันแล้ว ลิ้นแล้วยาวเลีย คือแต่ว่า ไปกัด ปล่อยมันไว้นี่ล่ะ เฮ้ย ไป อันนี้มา ห่านทะเลครับ ห่านทะเล มานี่มา หาตัวนี้ไง นี่ ตัวหนึ่ง ตัวนี้ไงนี่ เออ หาตัวนี้ไง เห็นปะ ใหญ่มาก เออ นี่แหละ โอ้ย นี่หางสิ โอ้ย เออ คอยเนี่ยหอย อย่าหอยเหีย อย่าหอยเหีย ถนอมไว้ให้ดีเด้อหอย นี่นาย นี่ ตัวนี้ก็ใหญ่นี่ ครับ นี่ แม่นๆ ตัวนี้ มันก็อยู่ใหม่ๆ เรื่อยๆ บ่ แม่น วันนี้เขาแกะเบิดแล้ว มันก็จะใหม่เรื่อย แม่น เอ้ย เป็นระบาดนี่ เอานั่นล่ะ มันเอาไอ้ตัวไปตัวมัน โอ้ย เป็นไงเลยวะ ไปเต็มมือ เออ เดี๋ยวหลายเด้อ หอยอ่ะ เปียกแล้วน่ะ บรรจงแซะคักเท่านี้ไหม แล้วจะเป็นยังไง คันว่าเลี้ยงหอยว่าติ เฮ้ย ต้องทะนุถนอม โตไหม สุดยอดเลย นี่ เราถัดไปนี่ นี่ แม่นๆ ไปกัน สวยๆ ออกเลย มื้อนี้อยู่เบิดมื้อเบิดคืน กูสิบ่ได้อยู่นำหมู่นี่ติ ที่มื้อแลงนี่ สิก็ถือว่าเราไปถึง เฮาไปใส่น้ำจืดบัดนี้มันสิบวมไว้บัดนี้ โอ้ นี่บวมตัวไข่ขึ้น นี่ตัวหนึ่ง ตัวหนึ่ง ก่อนเลย เออ หอยอ้วนหอยใหญ่ ได้ตัวยัง ฮะ ได้ตัวยัง อยากได้สองแล้ว ค่อยแซงนะ ว่าดึงไหล เนาะ สองเดียวกัน บรรยากาศ น้ำทะเลครับ อยากนอนแล้วบัดนี้ ได้ของเล่นใหม่แล้ว เต็มมือลูกใส่เบิ่ง ชีวิตชาวไร่นะ ตัวน้อย ตัวน้อย นี่ ตัวใหญ่ไหม เจนเติร์นนี่ ตัวเป็นแสนเลย ตัวใหญ่ เอ๊ะ นั่นแหละ บ่ เนี่ย แม่น การเอาหอย อย่าไปผลีผลาม ต้องค่อยๆ แซะ ค่อยๆ แงะ ค่อยๆ งัด สุดยอดเลย สดๆ สดๆ อย่างไร บรรยากาศ เป็นบ่เนาะบาดนี้เนาะ ปลายแหลมๆ นี่ เอาทางแบนแซะ หอยหมุน หมุนหมดเลย นี่ไง เออ นี่ อ้วน ได้อะ ตัวบักใหญ่เลย แค่เอาเนื้อนะ มีดเด้ ปลายมีดเด้ อุ้ย เออ น่ะ ได้อยู่ เอาเบิ่ง ยกเบิ่ง ผู้ใดหอยน้อยก็หอยน้อย ผู้ใดหอยใหญ่ก็หอยใหญ่ โอ้ย อย่างใหญ่เลย โอ้ บักใหญ่เลย เฮ็ดบ่เป็นก็อยากเฮ็ดเนาะ ต้อง ลองเบิ่งเนาะ เนาะ นี่เด้ นี่เด้ ทุกอย่าง นี่แม่นนี่ นี่บ่ นี่ นี่ เนี่ย แม่น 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 ปลายมีดแขวไป อันนี้แคะอะ ปลายแหลมแคะเนื้อ อันนี้เหรอ ทางพู้น นี่ นี่ แบนๆ มีเอ็นอยู่ดิ เอาดิ บรรยากาศครับ หอย โอ้ ยังไงเลย ปลายมีด ปลายมีดตัด เด้ มีดเด้ อันนี้แซะเอาเลย อ้วนๆ เลย เอ้ย จบเลย ไปแล้ว ครับ เนี่ย เอาไว้ใส่น้ำ นี่บ่ ได้อยู่ ที่ดำๆ นี่เด้ บ่แม่นบ่ เห็นไหม แม่น แม่น นั่นละ นั่นละ นี่สองตัวเลย อยู่หม่องมือตัวหนึ่ง แม่น นี่แหละหอยดำๆ แหละ ข้างในขาวจั๊วะ แม่นแล้วน่ะ เออ น้ำแตกเลย อีกตัวหนึ่ง น้องเอิญ เจาะเข้าไป น้องเอิญ อีกตัวหนึ่ง แม่น แม่น น้ำแตก พวดน่ะ เดี๋ยวน้องมันขึ้นแล้ว ถือบักกะดอเข้าไป น้ำแตกแล้ว อยู่สั่งมักเลยปะ เห็นไหม ข้ามือบ่ห้องนี่ อยู่สั่งมักเลย ยองกันหนึ่งมือ จะได้ยางไปเลย มันยางไปน้ำกัน จริง เนี่ย มันลงก็ได้ ทบคือเข่งขึ้น ย่างเล่นก็ได้ไหมลูก หา เออ หาตัวใหญ่ๆ ระวังเด้อ หินพลิกดิ เอ้ย สนุกกันใหญ่เลยทั้ง เออ ครับ เดี๋ยวไว้ดิ แม่นพุ่น ไปพ้อดงหอย นี่มา ไปแล้วเป็ดอะ นี้แล้ว ลูกห่านครับ ลอยมากับน้ำ ผมว่ายัง